हाई फ्रेंड्स वेलकम टू यूएफजे चैनल यूएफजे अंडे अनलॉक द फर्स्ट जॉब्स फ्रेंड्स मन की यूएफजे चैनल तो पाटगा यूएफजे यूएस डॉट कॉम अने वेबसाइट अयिते उंडडम जरिगिंदी सो इक वेबसाइट लिंक अयिते नेनु डिस्क्रिप्शन लो इच्चेस्तानु डैली कूडा फॉलो अवंडी डैली फॉलो अवडम द्वारा मीकु अक्कड डिफेंस अंड पैरामीट्री संबंधिंचिनटुवंटि लेटेस्ट नोटिफिकेशन्स अदे विधंगा मॉक टेस्ट अयिते मीकु अक्कड अयिते अंड डैली कूडा मीकैते अपडेट चेस्तू उंटाम सो फॉलो अवंडी दानि द्वारा मीकु एंटंटे मैक्सिमम नॉलेज अयिते गेन चेसुकोगलुगुतारु इंको विषयं एंटंटे मनकि मॉक टेस्ट लो एदैते मनं पेट्टेटुवंटि मॉक टेस्ट अनि कूडा प्रीवियस लो उन्नटुवंटि मार्क टेस्ट अंटे प्रीवियस लो मनकि एग्जामिनेशन लो वच्चेटुवंटि क्वेश्चन्स अन्नमाट सो 80% अनेदि अक्कडि नुंचि रावडानिकि ఛాన్స్ ఉంది కాబట్టి అవి ఎట్టు పరిస్థితుల్లో కూడా అయితే మీరైతే మిస్ అయితే చేసుకోకండి నేను నెక్స్ట్ డైలీ కూడా ఎఫ్జే డిజిటల్ అకాడమీ ఛానల్ కూడా ఫాలో అవండి సో అక్కడ కూడా అయితే మీకైతే రెండు స్టడీ రిలేటెడ్ అయితే క్వశ్చన్స్ అయితే వస్తుంటాయి అన్నమాట మీకు ఆ ఛానల్ లో అండ్ ఫ్రెండ్స్ మనం ఈ యొక్క వీడియోలో డిస్కస్ చేసే టాపిక్ ఏంటి అంటే మనకి ఎవ్రీ మండే కూడా మనం అయితే క్యూఎన్ ఎపిసోడ్ సంబంధించినటువంటి వీడియో అయితే చేస్తాం సో అక్కడ మనకి ఫస్ట్ నుంచి కూడా మనకి 12 ఎపిసోడ్స్ అయితే కంప్లీట్ అయితే అవడం జరిగింది సో చాలా క్వశ్చన్స్ మనం అయితే ఈచ్ అండ్ ఎవ్రీ వీడియోలో అయితే మనం అయితే డిస్కస్ చేస్తుంటాం సో ఆన్సర్స్ అయితే ఇవ్వడం జరిగింది సో ఈ రోజు కూడా అయితే మంచి మంచి క్వశ్చన్స్ అయితే ఉన్నాయి సో దానికి సంబంధించినటువంటి ఆన్సర్స్ కూడా అయితే క్లారిటీగా అయితే డిస్కస్ చేద్దాం అండ్ ఫ్రెండ్స్ నా యొక్క చిన్న రిక్వెస్ట్ ఏంటంటే మీ యొక్క ఫ్రెండ్స్ కి ఈ యొక్క వీడియో అనేది షేర్ చేయండి ఎందుకంటే అండ్ వాళ్ళకి కూడా అయితే అండ్ ఉన్నటువంటి అన్ని డౌట్స్ లో కూడా మనకి ఏంటంటే క్లారిఫై అయ్యేటువంటి ఉంటాయి కదా సో ఎందుకంటే వారికి కూడా చాలా మంది కూడా ఉన్నటువంటి డౌట్స్ ఏదైతే ఉంటాయో వారు కామెంట్ సెక్షన్ లో పెడతారనమాట దానికి సంబంధించి మనం నెక్స్ట్ మండే అయినా కానీ డిస్కస్ చేసుకోగలవచ్చు ఓకే అందుకోసమే వారికి అయితే ఖచ్చితంగా వీడియో అయితే షేర్ చేయండి లేట్ చేయకుండా అయితే స్టార్ట్ చేసేద్దాం లెట్స్ బిగిన్ అవర్ ఎపిసోడ్ वीडियो ने लाइक चेंडी चैनल सब्सक्राइब चेसुकोनी बेल आइकॉन क्लिक चेयडम द्वारा अंदर कंटे मुंदुगा अपडेट इनफॉर्मेशन अनेदी तेलुसुकोगलुगुतारु फ्रेंड्स मन की मुझे उठाने क्वेश्चन एंटे मन की रवितेज अड़गर जरिए सो एन ब्रदर आर्मड फोर्स की 10+2 अभी मेन डिप्लोमा वालों अप्लाईन अड़गर सो मन की 10+2 अ मेन डिप्लोमा वारूक्वल का ओके 10+2 अन मन के अभी इंटरमीडियट क्वालिफिकेशन तो सपरेट उ मन की डिप्लोमा क्वालिफिकेशन तो सपरेट उ नोटिफिकेशन अने सो अवी मन सपरेट नोटिफिकेशन गुरी मैं इपूर नोटिफिकेशन वाँ दाइए डिस्कसा अंड वीडियो चैसा డిప్లొమా బేస్డ్ డిఫెన్స్ జాబ్స్ అంటే ఏంటి అదే విధంగా ఇంటర్మీడియట్ బేస్డ్ డిఫెన్స్ జాబ్స్ ఏమేం ఉన్నాయి సో ఇలా అయితే ప్రతిదీ అయితే చేయడం జరిగింది అన్నమాట ఓకే సో ఆయొక్క 10th బేస్ గాని ఇంటర్ బేస్ గాని డిప్లొమా బేస్ గాని మన యొక్క వెబ్‌సైట్ లో కూడా అయితే పెట్టడం జరిగింది సో ప్రతిదీ అయితే లింక్ నేను డిస్క్రిప్షన్ లో ప్రొవైడ్ చేస్తాను మీరు ఒకసారి అయితే చూడండి కానీ మీరు అనుకున్నట్లయితే ఇంటర్మీడియట్ బేస్ తోటి ఏదైతే ఇచ్చారు అనుకోండి దానికి డిప్లొమా అయితే ఎలిజిబుల్ అయితే కాదండి ఓకే సో వచ్చేసి మనకి ఎం మహేష్ అయితే అడుగుతున్నారు సో బ్రో నాకు విఐడి నంబర్ లేదు హౌ టు అప్లై విత్ ఆధార్ అని అంటున్నారు సో విఐడి నంబర్ లేకపోతే మనకి ఆధార్ కార్డ్ అనేది అప్డేట్ प्रॉब्लम सो मेरे उदय अने संबंध वे सैटी सो अच्छे आधार संबंध नंबर एंटर अद विधा मोबाइल नंबर एंटर अच्छे नंबर अच्छे अभी प्रॉब्लम सो अच्छे वे सैटे एंटर अवे सो नी संबंधी आलरे क्लारी मेन वीडियो अदाना अभी 6 months बैक इपड़ मन की वे सैट आधार कार्ड अपडेट सो नेवी संबंधी सो अच्छे चेयर जरिए आयुक्सारी मैक्सीम आयुक्त चूडा ट्रई से लेकिन यूट्यूब सर्चु ओके हाउ टू एंटर वीआईडी नंबर इन तेलुगु अच्छे मन ओक चाला संबंधी वीडियो वे सो अब रेदन एंटर वीआईडी नंबर इन तेलुगु फर् नावी अंटे अच्छे ओके प्रॉब्लम एंटे मन आलरे वीडियो अंदर क्लारी उ टेंशन रहा अवसर अच्छे अंदकना ओके अंड नेक्स्ट वे मन की शिवकुमार अच्छे अड़े सो ब्रो 2020 टीएस आर्मी र्यी उन्नाया कैंसल करोना का ब्रो वरंगल आर्मी रिक्रूटमेंट र्यी गुरी टाक विन सो करोना का बट्टी मन की अभी रिक्रूटमेंट र्यी पोस्टपोन वो सो बट इपूर मन के ये रिक्रूटमेंट र्यी कंडक्ट ओनली मन के वेरे रिक्रूटमेंट र्यी कंडक्ट मन कंडक्टे मन की अभी मोता कैंसल ओके प्रति रिक्रूटमेंट र्यी पोस्टपोन कैंसल अवकाश मन की ओके अलास्टन सो मन के सिचुएशन अंत मन की मत नार्मल स्टेज को तरह की मल्ल कंडक्टर अंदर डाउट अवसर लेकिन सो अभी कंडक्ट मन प्रीवियस चूस मन पात ओल शेड्यूल प्रकार चूस वारी वरंगल कंडक्टर सो वरंगल कंडक्टर मैं आलरे वरंगल संबंध ग्रउंड वीडियो सो आयो लिंक डिस्क्रिपन चूडी ग्रउंड प्राक्टिस ईजी ओके
చేస్తారు అవునన్నమాట. సో కాబట్టి ఏంటంటే మీకు ఎట్టి పరిస్థితుల్లో ప్లేస్ లొకేషన్ అయితే అదే, బట్ ఏమన్నా మళ్ళీ మాడిఫై చేస్తే మనం అయితే అప్డేట్ లో అయితే మీకు అయితే ఇన్ఫార్మ్ చేస్తాం. ఓకే, నెక్స్ట్ వచ్చేసి మనకి చాలా మంది కూడా అడిగినటువంటి క్వశ్చన్ ఇది. ఓకే, క్వశ్చన్ వచ్చేసి ఏంటి అని అంటే ఆల్రెడీ నేను చెప్పాను. సో ఏంటి అని అంటే అది సిఆర్పిఎఫ్ సంబంధించినటువంటి నోటిఫికేషన్ ఏదైతే వచ్చిందో 789 పోస్ట్ అయితే ఉండడం జరిగింది. చూసారా 700 ప్లస్ అనేసి మనం అయితే ఒక వీడియో అయితే చేసాము. సో అందులో నోటిఫికేషన్ గురించి క్లారిటీగా ఎక్స్ప్లెయిన్ చేశాను. ఎవరైతే కొత్తగా చూసిన వాళ్ళు ఉన్నారనుకోండి, ఆ యొక్క నోటిఫికేషన్ గురించి అయితే వీడియో అయితే కింద డిస్క్రిప్షన్ లో ఇచ్చేసాను లింక్ అనేది, అది చూడండి. మీరు అది చూసిన తర్వాత మీకు ఏంటంటే తర్వాత అప్లికేషన్ ప్రాసెస్ ఏ విధంగా చేయాలో, మనకి ఏంటంటే ఇవాళ ఏంటి మండే కదా, మండే అంటే డేట్ అంతా ఇలా 20 డేట్ అనమాట. ఇవాళ 20 డేట్ అంటే మనకి వాళ్ళు ఎప్పటి నుంచి స్టార్ట్ అవుతుంది చెప్పారు, మనకి 20 డేట్ నుంచి స్టార్ట్ అవుతుంది అని చెప్పారు. అంటే ఎప్పటి నుంచి స్టార్ట్ అవుతుంది, ఇవాళ నుంచి స్టార్ట్ అవుతుంది. ఓకే, అప్లికేషన్ అనేది ఇవాళ నుంచి స్టార్ట్ అవుతుంది అంటే మీకు రేపు అయితే ఈ వీడియో అయితే వచ్చేస్తుంది. ఓకే, సో రేపు మార్నింగ్ అయితే మీకు అయితే వీడియో వచ్చేస్తుంది. సో ఈ విధంగా అప్లికేషన్ చేసుకోవాలి ఏంటి అనేది అనమాట. ఓకే, అంటే ఇవాళ అప్లికేషన్ స్టార్ట్ అవుతుంది అంటే మేము కూడా అప్లికేషన్ చేసే కదా మీకు చూపించాలి. సో అలా కాబట్టి మీకు అప్లికేషన్ చేసే చూపిస్తాం కాబట్టి. సో ఇవాళ ఏంటంటే మేమైతే పేమెంట్ ప్రాసెస్ ఒకటే ఉంటుంది మనకి. అడిషనల్ గా ఏంటంటే మన దగ్గర ఉండదు, ఏంటి ఉండదు అంటే పేమెంట్ ప్రాసెస్ ఒకటి మన దగ్గర లేనటువంటిది. సో పేమెంట్ ప్రాసెస్ కోసం అయితే మనం ఇవాళ ఒక్క రోజు అయితే మీకైతే మేమంతా కూడా కంప్లీట్ చేసేసి మీకు రేపు వచ్చేసి ఏంటంటే వీడియో అయితే అప్లోడ్ అవుతుంది అనమాట. సో ఈ విధంగా అప్లికేషన్ చేయాలి ఏంటి అనేది చాలా మంది కూడా కామెంట్స్ అయితే అదే పెట్టారు. చాలా మంది కూడా ఏంటంటే ఆ వీడియో చూసిన ప్రతి ఒక్కరు కూడా అప్లికేషన్ ప్రాసెస్ చెప్పండి, అప్లికేషన్ ప్రాసెస్ చెప్పండి అన్నారు. ఓకే, నేను కూడా ఏం చెప్పానంటే చాలా మంది కూడా ఒకవేళ ఇంట్రెస్ట్ ఉన్న వాళ్ళు ఏంటంటే అప్లికేషన్ ప్రాసెస్ చెప్పమంటేనే ఎక్కువ మంది అడిగితేనే చెప్తాను చెప్పాను నేను కూడా. సో చాలా మంది కూడా ఏంటంటే మనకైతే దానికి సంబంధించినటువంటిది అడగడం జరిగింది. సో అంత మంది అడిగినా అడిగిపోయినా కనీసం ఒక్కరిద్దరు అడిగినా కానీ అంతే చేయాల్సింది. ఎందుకంటే వాళ్ళ ఇంట్రెస్ట్ కాబట్టి మనం ఏం చేయలేము. ఎందుకంటే ఒక్కరిద్దరు ఇంట్రెస్ట్ ఉన్నా కానీ వాళ్ళకి ఏంటంటే అక్కడే మనకి జాబ్ రావడానికి ఛాన్స్ ఉంది ఏమో. అడ్మిట్ కార్డు వచ్చేసి మన పర్ఫెక్ట్ గా. సో ఏంటంటే మనకి దాన్ని నమ్ముకుని ఉన్నారు కాబట్టి ఈవెంట్స్ అయితే 100% గ్యారంటీగా చేయగలుగుతారు. ఎందుకంటే దాని మీద దృష్టి పెట్టారు, 100% దానికి అప్లికేషన్ చేస్తున్నారంటే మాక్సిమం ఎంతో కొంత అయితే ట్రై చేస్తారు. ఓకే, సో కాబట్టి ఒక్కరిద్దరు కోసమైనా చెప్పాల్సి ఉంటుంది కాబట్టి మాక్సిమం అయితే అంటే రేపైతే వీడియో అయితే వచ్చేస్తుంది. మీరు ఎటువంటి టెన్షన్ పడాల్సిన అవసరం లేదు. కానీ మీ డాక్యుమెంట్స్ అన్ని కూడా రెడీ చేసుకుని పెట్టుకోవాలి. ఏమేమి డాక్యుమెంట్స్ పెట్టుకోవాలి అనేది చెప్తాను ఒకసారి చూడండి. మనకి హైయర్ ఎడ్యుకేషన్ క్వాలిఫికేషన్ సంబంధించినటువంటి జిరాక్స్ కాపీస్ కావాలి ఇవన్నీ కూడా. ఓకే, అండ్ జిరాక్స్ కాపీస్ అయితే ప్రతి ఒక్కటి ఉండాలి. సో ఏంటంటే ఈచ్ అండ్ వన్ కాపీ ఉండాలి. ఓకే, హైయెస్ట్ ఎడ్యుకేషన్ క్వాలిఫికేషన్ సంబంధించినటువంటిది ఏదైతే ఇంటర్మీడియట్ ఉంటే ఇంటర్మీడియట్, గ్రాడ్యుయేషన్ ఉంటే గ్రాడ్యుయేషన్, మనకి 10th ఉంటే 10th అనమాట. ఓకే, సో ఇది ఉండాలి. తర్వాత ఈబీసీ సర్టిఫికేట్ ఉండాలి. ఎవరైతే మనకి ఎకనామికల్ బ్యాక్వర్డ్ క్యాస్ట్ అంటే ఓసీ వారు ఎవరైతే ఉంటారో సో వారికి అయితే ఈబీసీ ఉంటుంది. సో అంతగా మనకి ఏమొచ్చింది అంటే మనకి ఈడబ్ల్యూఎస్ వచ్చింది అనమాట, ఎకనామికల్ వీకర్ సెక్షన్ సంబంధించినటువంటిది. అండ్ నెక్స్ట్ ఓబీసీ వారైతే ఎవరైతే ఉంటారో ఓబీసీ సర్టిఫికేట్ అయితే ఉండాలి. ఇది బీసీ సంబంధించినటువంటి వారికి ఉంటుంది అనమాట. అండ్ నెక్స్ట్ వచ్చేసి మీ యొక్క క్యాస్ట్ సంబంధించినటువంటిది, ఎందుకంటే మనకి ఏజ్ రిలాక్సేషన్ ఇటువంటిది ఇస్తున్నారు చూసారా. సో మీరు క్యాస్ట్ సంబంధించినటువంటిది ఏదైనా మనకి పెట్టాల్సి ఉంటుంది. ఓకే, అండ్ నెక్స్ట్ వచ్చేసి మనకి రెసిడెంట్ సర్టిఫికేట్ అయితే ఖచ్చితంగా అయితే దానికైతే అటాచ్ చేయాల్సి ఉంటుంది. అండ్ తర్వాత వచ్చేసి మనకి ఆధార్ కార్డు సంబంధించినటువంటిది ఏదైతే అప్డేట్ లో అంతా ఉన్నా కానీ మనకి కరెక్ట్ ఉన్నటువంటిది అయితే చూసుకొని అయితే పెట్టాల్సి ఉంటుంది. ఇవన్నీ కూడా మనకి నేమ్స్ కానీ ఇవంతా కూడా మనకి ఏ విధంగా ఉండాలి అని అంటే మనకి 10th మెమోలో ఏ విధంగా అయితే నేమ్ అవుతుందో, మన నేమ్ కానీ మన డాడీ నేమ్ కానీ అదంతా కూడా ఏ విధంగా ఉందో, సో ఇది ఇక్కడ కూడా అయితే మన యొక్క డాక్యుమెంట్స్ లో కూడా అదే విధంగా ఉండాలన్నమాట. ఓకే, అండ్ తర్వాత మనకైతే 2 ఫోటోస్ అయితే ఉండాల్సి ఉంటుంది. సో ఇదంతా మనకి ఏంటంటే డాక్యుమెంట్స్ అన్ని కూడా రెడీ చేసుకొని పెట్టుకోండి. సో ఇవన్నీ కూడా రెడీ చేసుకొని పెట్టుకున్నారనుకోండి రేపైతే డైరెక్ట్ మనమైతే అప్లికేషన్ అయితే చేయొచ్చు. ఇంకోటి విషయం ఏంటంటే మనకి ఎన్వలప్ అనేది కూడా ఉండాలి. ఓకే, మనకి వైట్ ఎన్వలప్ ఉండాలి, ఒక బ్రౌన్ ఎన్వలప్ ఉండాలి. రెండు వైట్ ఉన్నా పర్వాలేదు, పెద్ద ఇబ్బంది కాదు. సో ఒకటి వైట్ ఒకటి బ్రౌన్ ఉంటే మనకి బాగుంటుంది అనమాట. ఓకే, వాళ్ళు పర్టికులర్ గా వైట్ పర్టికులర్ గా బ్రౌన్ అని మెన్షనింగ్ చేయలేదు. ఓకే, ఎన్వలప్స్ ఉండాలని అయితే చెప్పారనమాట. సో కాబట్టి ఎన్వలప్స్ అనేది రెండు తెచ్చుకొని పెట్టుకోండి. ఓకే, దానిపైన మనం అడ్రస్ రాసి చేసి మనకి పోస్ట్ ఆఫీస్ లో ఇచ్చేద్దాం. ఓకే, పేమెంట్ అనేది కూడా ఏ విధంగా ఇచ్చాలని చెప్తాను. ఓకే, అండ్ నెక్స్ట్ వచ్చేసి చాలా మంది అడిగారు కాబట్టి దానికోసం ఇంత క్లియర్ గా చెప్తున్నాను. ఓకే, సో నెక్స్ట్ వచ్చేసి గోవింద రాజ్ అయితే అడుగుతున్నారు. సో బ్రో, నేవీ ఏఎస్ఎస్ఆర్ అదేవిధంగా ఎంఆర్ సంబంధించినటువంటి నోటిఫికేషన్ అనేది ఎప్పుడు ఉంటాయి సార్ అనేసి అడుగుతున్నారు. సో అంటే మనకి ఎప్పుడు ఉంటాయనంటే ఎవ్రీ ఇయర్ కూడా మనకి తెలిసిన విషయమే. ఒకటి వచ్చేసి జూన్ జూలైలో ఒకసారి వస్తున్నాయి నోటిఫికేషన్ వచ్చేసి, అండ్ నెక్స్ట్ వచ్చేసి అంటే డిసెంబర్ జనవరి టైంలో అయితే ఒకసారి వస్తుంది అనమాట నోటిఫికేషన్ అనేది. అంటే ఇయర్లీ 2 టైమ్స్ వస్తుంది నోటిఫికేషన్ అయితే. బట్ ఇక్కడ మాత్రం ఇయర్ మాత్రం టోటల్ గా కూడా అయితే చేంజ్ అయితే అయిపోయింది. సో ఎందుకంటే మనకి డ్యూ టు కోవిడ్19, సో కాబట్టి మనకి ఖచ్చితంగా మనకి నోటిఫికేషన్ ఇప్పుడు వస్తుంది అనేది మనకి అఫీషియల్ వెబ్సైట్ లో ద్వారానే తెలుస్తుంది. కానీ మనకి ఆ యొక్క అప్డేట్ అనేది ఎప్పుడు ఇస్తారని మనం కూడా అయితే వెయిట్ చేస్తున్నాం. ఖచ్చితంగా మనం అయితే అప్పటికోసం అయితే వెయిట్ చేస్తూ ఉండాలి. సో నోటిఫికేషన్ సంబంధించినటువంటి అప్డేట్ అయితే రాలేదు, వస్తే అయితే మనం ఖచ్చితంగా అయితే ఇన్ఫార్మ్ చేస్తాం. ఒకటి అది మాత్రం గుర్తుపెట్టుకోండి. అండ్ ఖచ్చితంగా వచ్చేసి మీకు దానికి సంబంధించినటువంటి డేట్ ఆఫ్ బర్త్ ఎంత ఉండాలి ఏంటి అనేది ఒక వీడియో అయితే చేస్తాను. సో లాస్ట్ వీక్ అయితే మనం చేయాల్సి ఉంది, బట్ కాకపోతే సో మనకి
నోటిఫికేషన్ అనేది కొంచెం లేట్ వస్తుందనే ఒక ఉద్దేశం అయితే మనకైతే తెలిసిపోయింది కాబట్టి అండ్ మీకైతే ఆ వీడియో అయితే ఈ వీక్ లో అయితే అప్లోడ్ అయితే చేస్తాం అంటే మీ యొక్క డేట్ ఆఫ్ బర్త్ ఎంత ఉండాలనే తగ్గట్టు మీకు తెలిస్తే మీరైతే ప్రిపరేషన్ అనేది ఒక ధీమాగా అయితే ఉండొచ్చు అన్నమాట ఓకే అండ్ ఓకే దాని సంబంధించి అయితే వీడియో అయితే చేస్తాము నెక్స్ట్ అయితే వెయిట్ చేయండి ఓకే అండ్ నెక్స్ట్ వచ్చేసి మనకి ఏంటంటే సాయికృష్ణ అయితే అడుగుతున్నారు బ్రదర్ టెరిటోరియల్ ఆర్మీ ఎప్పుడు ఉంటుంది అనేసి ఓకే టెరిటోరియల్ ఆర్మీ అయినా కానీ రెగ్యులర్ ఆర్మీ అయినా కానీ ఇంకా ఎయిర్ ఫోర్స్ ఎక్విప్మెంట్ ర్యాలీస్ అయినా కానీ ఇవి ఏవైనా కానీ మనకైతే ప్రస్తుతం అయితే ఎటువంటి అప్డేట్ అయితే లేదనమాట సో ఎటువంటి అప్డేట్ ఉన్నాయైతే మేమైతే ఖచ్చితంగా అయితే ఇన్ఫార్మ్ అయితే చేస్తాం మీకు అయితే అందులో అయితే ఎటువంటి డౌట్ అయితే లేదు సో మీరు ఒకటి మాత్రం గుర్తుపెట్టుకుంటే ప్రాక్టీస్ అనేది ఎప్పటికైతే చేస్తూ ఉండాలి సో ఎప్పుడు ఉంది ఏంటి అనేది అయితే మేమైతే ఇన్ఫార్మ్ చేస్తాము మీకు అయితే అందులో అయితే ఎటువంటి డౌట్ అయితే పెట్టుకోకండి సో అప్డేట్లు అయితే అందరికంటే ముందుగానే చెప్పేస్తాం అండ్ మీరైతే డైలీ కూడా ప్రాక్టీస్ అయితే చేయండి ఓకే అండ్ నెక్స్ట్ వచ్చేసి మనకి పవన్ కుమార్ అయితే అడుగుతున్నారు బ్రదర్ నావీ ఐఎస్ఆర్ అప్కమింగ్ నోటిఫికేషన్ ఏజ్ లిమిట్ ఎంత అనేసి ఓకే నేను దానికి సంబంధించినటువంటి వీడియో అయితే ఈ యొక్క వీక్ లో అయితే చేస్తాను సో మీరు ఎటువంటి ఇబ్బంది పడాల్సిన అవసరం అయితే ఏం లేదనమాట ఓకే అండ్ నెక్స్ట్ వచ్చేసి మనకి సంజయ్ డార్లింగ్ అయితే అడుగుతున్నారు సో వాళ్ళకి వచ్చేసి మనకి ఏంటంటే నావీ స్పెషల్ ఫోర్స్ అయిన మార్కో సెలక్షన్ ప్రాసెస్ అండ్ క్వాలిఫికేషన్ గురించి అయితే చెప్పండి అడుగుతున్నారు బ్రదర్ నేను ఆల్రెడీ వచ్చేసి నేనేం చేశానంటే మనకి పారా కమాండో అయితే ఆర్మీలో సంబంధించినటువంటి పారా కమాండో కానీ లెఫ్టినెంట్ ఏ విధంగా అవ్వాలని అయితే చేశానమాట అదేవిధంగా ఎస్ఎస్బి సెలక్షన్ ప్రాసెస్ కావచ్చు ఇలా అయితే మనకైతే స్టెప్ బై స్టెప్ అయితే చేస్తూ వస్తున్నాము సో మార్కో సంబంధించినటువంటిది కూడా మనకైతే వీడియోస్ అయితే వస్తాయి సో మీరు అడిగారు కాబట్టి ఇప్పుడే సో మనకైతే టైం టేబుల్ ప్రకారం ఒక షెడ్యూల్ ప్రకారం అయితే వస్తుంది మీరైతే దానికోసం అయితే వెయిట్ చేయాల్సి ఉంటుంది సో పెద్దగా ఇబ్బంది ఏం పడాల్సిన అవసరం లేదు మీకోసమే కదా సో మీరు ఏది అడిగితే అది చేద్దాం ఓకే అది మీరు అడిగేది ఏంటంటే మీకు అవసరం ఉంటుంది అందరికి అవసరం ఉంటుంది కాబట్టి దాని ఖచ్చితంగా అయితే వీడియో అయితే చేద్దాం నెక్స్ట్ వచ్చేసి మనకి సాయి కుమార్ అయితే అడుగుతున్నారు బ్రదర్ నాకు యాక్సిడెంట్ లో లెఫ్ట్ హ్యాండ్ బోన్ విరిగింది అన్న ఆపరేషన్ చేశారు నేను ఆర్మీకి అండ్ తీసుకుంటారా అన్న ప్లీజ్ చెప్పండి ఓకే అంటే మనకి ఏదైనా సర్జరీస్ అయినా కానీ బోన్ క్రాక్ ఇచ్చినా కానీ అయితే మనకి ఏ ప్రాబ్లమ్ ఏం లేదు అది కొన్ని డేస్ తర్వాత మనకి ఏంటంటే అండ్ ప్రాబ్లమ్ ఉంటుంది పెద్దగా అయితే బట్ ఇక్కడైతే మీరేమంటున్నారు అని అంటే బోన్ విరిగిపోయింది అంటున్నారు సో బోన్ విరిగిపోయిన తర్వాత రాడేశారు అనుకోండి అది మనకి ఎలా ఉండాలంటే ఒకవేళ మొత్తం కూడా టోటల్ గా కూడా క్యూర్ అయిపోయిన తర్వాత మనకి ఎటువంటి పెయిన్ కూడా రావద్దు అంటే మనం ఎంత వెయిట్ మోసినా కానీ మనం మోసేంత వెయిట్ ఎంత మోసినా కానీ మనకైతే పెయిన్ రాకూడదు డిప్స్ తీస్తే మాత్రం మనకి ఎటువంటి పెయిన్ అయితే రావద్దు హ్యాండ్ సంబంధించినటువంటిది పుల్అప్స్ చేస్తే మనకి ఎటువంటి ప్రాబ్లం అయితే ఉండకూడదు ఎటువంటిది ప్రాబ్లం లేకుండా మనకు అసలు రాడే లేకుండా అసలు మనకి నార్మల్ హ్యాండ్ అనేది ఎలా ఉంటుందో అలా ఉంటేనే ఖచ్చితంగా మీకైతే ఫిట్ చేస్తారండి ఓకే లేదంటే మళ్ళీ ప్రాబ్లం అయిపోతుంది ఓకే అది ఒక మాత్రం గుర్తుపెట్టుకోండి మీరు అదే ఒకటి మేజర్ గమనించాలి నేనైతే దానికి సంబంధించినటువంటి వీడియోస్ అయితే ప్రీవియస్ లో చాలా చేశాను ఓకే బోన్ బ్రేక్ సంబంధించినటువంటిది ఒకసారి మీరు చూస్తే అది క్లారిటీగా అర్థమైపోతుంది ఇప్పుడు మనకి ఏంటంటే స్పెషల్ గా దాని గురించి డిస్కస్ చేస్తే దాని గురించి ఎక్కువగా మాట్లాడుకునే వాళ్ళం ఓకే ఇది క్యూఎన్ ఎపిసోడ్ కదా ఒకసారి అయితే మీరు ఆ యొక్క వీడియో అయితే చూడండి ఓకే క్లారిటీగా అయితే ఉంటుంది అండ్ నెక్స్ట్ వచ్చేసి మనకి ఏంటంటే నెక్స్ట్ జాయిన్ అయిందని అడుగుతున్నారు బ్రో మనకి ఆర్మీ జీడీలో చేరడానికి చాలా మంది అయితే లాస్ట్ ఛాన్స్ అయితే ఉంది ఒకవేళ మనకి పోస్ట్ పోన్ చేశారనుకోండి ఈ యొక్క రిక్రూట్మెంట్ ర్యాలీస్ అనేది మరి దానికి తగ్గట్టుగా మనకి ఏజ్ అనేది ఎక్స్టెండ్ చేస్తారా లేదా మనకి ఏజ్ అనేది అలానే ఉంచుతారా అనేది అడుగుతున్నారు ఒకవేళ ఏజ్ అనేది ఎక్స్టెండ్ చేయకపోతే చాలా మంది కూడా లాస్ అయిపోతారు కదా అయితే అడుగుతున్నారు సో మాక్సిమం అయితే మనకి అయితే ఎన్ని డేస్ అయితే మనకైతే మాక్సిమం అయితే పోస్ట్ పోన్ అయితే అయిపోయాయి కదా అన్ని రికమెండ్ ర్యాలీస్ మాక్సిమం ఏజ్ రిలాక్సేషన్ అనేది అంటే మనకి ఏజ్ అనేది ఎక్స్టెండ్ చేద్దాం అనే ఉద్దేశంతో అయితే ఉన్నారు సో మనకి ఏది ఏమైనప్పటికీ మనకి ఏంటంటే అప్డేట్ చూడాల్సి ఉంటుంది మనకి నోటిఫికేషన్ లో మనకి ఏ విధంగా మెన్షన్ చేస్తారు ఏంటి అనేది సో ఒకవేళ కనుక మనకి ఏజ్ రిలాక్సేషన్ ఇటువంటిది కూడా ఏది కూడా ఇవ్వలేదనుకోండి మనకి లాస్ అయ్యే వారు అయితే ఖచ్చితంగా అయితే లాస్ అయిపోతారు అనమాట ఎంతో మంది హోప్స్ పెట్టుకుని ఉంటారు బట్ కాకపోతే మాక్సిమం ఇద్దామని ఒక ఆలోచనతో అయితే ఉన్నారైతే మనకైతే కొంచెం అయితే ఇన్ఫర్మేషన్ అయితే రావడం జరిగింది సో దానికి తగ్గట్టుగానైతే మీకైతే ఎప్పటికప్పుడు అయితే అప్డేట్ ఇన్ఫర్మేషన్ అయితే ఇస్తామన్నమాట ఓకే ఇంకా అది మనకి ఫిక్స్ అయిపోతే కథం మీకైతే అప్డేట్ ఇన్ఫర్మేషన్ అయితే ఇచ్చేస్తాము ఓకే సో మనకి అటు ఇటుగా ఉంటే మీకు క్లారిటీగా చెప్పలేం కదా సో కాబట్టి ఏంటంటే ఎట్టి పరిస్థితుల్లో మీకు ఏమున్నా కానీ అప్డేట్ అయితే మీకైతే తెలియజేస్తాం అనమాట ఓకే డైలీ కూడా మీరు ఏంటంటే కమ్యూనిటీ ట్యాబ్ లో కూడా చూసుకుంటా ఉండాలి అప్పుడప్పుడు అయితే మీకు ఒకసారి అది కూడా గమనించండి అండ్ స్టోరీస్ కావచ్చు లేదంటే డైలీ కూడా ఛానల్ ఫాలో అయితే తెలుస్తుంది ఓకే అది గమనించండి మీరు ఓకే నెక్స్ట్ ఆకాష్ అయితే అడుగుతున్నారు అనమాట సో ఏంటి అని అంటే మనకి బ్రదర్ నేను మర్చెంట్ నేవీలో సెలెక్ట్ అయిపోయాను సో అందులో నాకు మెయిల్ అయితే రావడం జరిగింది అక్కడ వచ్చేసి మళ్ళీ నాకు ఇంటర్వ్యూ ఉండదు మళ్ళీ నాకు మెడికల్ అనేది ఉండదు మళ్ళీ నాకు పిఎఫ్టీ అనేది ఉండదు సో ఇదంతా రియల్ ఆఫ్ ఫేక్ అయితే అడగడం జరుగుతుంది సో ఒక్కటి మాత్రం గుర్తుపెట్టుకోండి వాళ్ళు కాల్ చేసినా గానీ మనకి మెయిల్ మెసేజ్ పంపించినా గానీ మనకి మెసేజెస్ వచ్చినా గానీ నార్మల్ మెసేజ్ ఇదంతా కూడా మనకి అండ్ మనకి సెలెక్ట్ అయ్యాము అనేది ఏముండదు ఆడ ఓకే ఇప్పుడు ప్రెసెంట్ ఇప్పుడు వెళ్ళి నువ్వు ఆ ఇన్స్టిట్యూట్ దగ్గరికి వెళ్ళినా గానీ వాళ్ళైతే తీసుకుంటామని అంటారు ఓకే దాంట్లో సెలెక్ట్ అవ్వడానికి ఏముండదు మనకి ప్రీవియస్ లో మీరు ఏదైతే నేవీ ఎగ్జామ్ కి రాసినా గానీ మీ వాళ్ళ యొక్క డేటా అయితే కొంచెం వారి దగ్గరికి అయితే వెళ్తుంది సో దాని ద్వారా ఏంటంటే కాల్స్ చేస్తుంటారు మెసేజెస్ చేస్తుంటారు లేదంటే మీరే డైరెక్ట్ గా కొన్ని వెబ్సైట్ లోకి వెళ్ళి నేను ఆల్రెడీ ప్రీవియస్ లో ఒక వీడియో అయితే చేశాను చాలా మంది అడుగుతున్నారు
అనేసి మీరు ఆ యొక్క వెబ్సైట్ లో పోయి రిజిస్ట్రేషన్ చేసుకున్నారనుకోండి వాళ్ళే మీకు కాంటాక్ట్ అవుతారన్నమాట ఓకే దాంట్లో అప్లికేషన్ చేసుకోవడానికి పెద్దగా ఏముండదు సో పోయి మన రిజిస్టర్ అయిపోతే వాళ్ళే ఇది కాంటాక్ట్ అయిపోతారు సో బట్ కాకపోతే ఒకటి రియల్ ఆఫ్ ఏక్ అంటే ఇది రియలే బట్ కాకపోతే మీకు ఎలా ఉంటుందంటే అక్కడ మనీ ఉంటుందన్నమాట ఒక ఇన్స్టిట్యూట్ అది ఓకే మనకి మర్చెంట్ నేవీలో సెలెక్ట్ అయ్యానంటే మనకి జాబ్ వచ్చిందన్నట్టు కాదు అది ఓకే మనకి కేవలం అక్కడ ఇన్స్టిట్యూట్ లో మనకి 2 లక్షలు పే చేసే ఫర్ ఎగ్జాంపుల్ చెప్తున్నాను 2 లక్షలు అనేది మనకు ఉన్న ఇన్స్టిట్యూట్స్ కూడా ఉన్నాయి చాలానే ఓకే 2 లక్షలు పే చేసి మనకి ఏంటంటే అంతా కూడా వాళ్ళు ఏంటంటే ట్రైనింగ్ ఇస్తారు ఒక ట్రైనింగ్ ఇన్స్టిట్యూట్ అది ఆ ట్రైనింగ్ అయిపోయిన తర్వాత మనకి షిప్ ఎక్కాల్సి ఉంటుంది షిప్ దగ్గరికి మనకి ఏంటంటే 4 లక్షలు కూడా అడిగే ఛాన్స్ ఉంటుంది ఓకే ఇది ప్రైవేట్ నేవీ ఇది మొత్తం కూడా ప్రైవేట్ నేవీది కాబట్టి మనకి ఏంటంటే ఇది గవర్నమెంట్ సంబంధించింది కాదు కాబట్టి ఒక ప్రైవేట్ సంస్థలే దీన్ని రన్ చేస్తుంటాయి కాబట్టి అండ్ మనకి ప్రైవేట్ సంబంధించినటువంటిది ప్రతిదీ కాబట్టి వాళ్ళు ఏం చేస్తారంటే మనీ తోటి అయితే కొడుకుంటుంది కానీ మనకి ఒకసారి జాబ్ సెక్యూర్ వచ్చిన తర్వాత మనకి శాలరీస్ ఇవంతా కూడా మనకైతే కామన్ గా ఉంటాయి ఓకే హైయర్ లెవెల్లోనే ఉంటాయి బట్ కాకపోతే మనం ఏంటంటే ఫస్ట్ అందులోకి ఎంటర్ కావడానికి మనకి ఏంటంటే మనం కొన్ని ల్యాక్స్ అయితే మనం అయితే ఖర్చు పెట్టాల్సి ఉంటుంది అనమాట అంటే ఖర్చు పెట్టాలంటే మనకి మినిమం 6 అయితే అవుతుంటాయి ఓకే అండ్ మనకి తెలిసిన వాళ్ళు ఎవరైనా ఉన్నారనుకోండి ఈజీగా మనకి ఏంటంటే 2 లక్షలు తోటి అయితే అయిపోతుంది అనమాట ఓకే అలా ఉంటుంది ఓకే కాబట్టి ఏంటంటే మీరు ఇది రియల్ ఆఫ్ ఏక అంటే రియలే ఉంటాయి ఎందుకంటే చాలా ఇన్స్టిట్యూట్స్ కూడా ఉన్నాయి కాబట్టి సో కొద్దిమంది ఏంటంటే మనకి పిఎఫ్టీ కూడా కండక్ట్ చేయరు ఏం కూడా కండక్ట్ చేయకుండానే తీసుకుంటారు బట్ కాబట్టి మనీ తోటి అయితే ఖర్చు ఉంటుంది అక్కడ మనకి ట్రైనింగ్ లో నేర్పిస్తానంటారు అన్ని కాబట్టి ఆ స్కిల్స్ అన్ని కూడా నేర్చుకుంటాం ఖచ్చితంగా కాబట్టి ఏంటంటే మనకి షిప్ ఎక్కడానికి మనకి 4 లక్షలు కానీ ఇలా అయితే మనీ అయితే తీసుకుంటారు సో అదొకటి మీరు గుర్తుపెట్టుకోండి చాలా మంది కూడా అడిగారు కాబట్టి కొంచెం ఎక్కువగా చెప్పేశాను సో ఫ్రెండ్స్ చూసారు కదా సో ఈ రోజు క్యూఎన్ఏ ఎపిసోడ్ లో మనకి ఇవన్నీ క్వశ్చన్స్ సంబంధించినటువంటి ఆన్సర్స్ అయితే ఇవ్వడం జరిగింది కొద్దిగా దానికి ఏంటంటే మనం ఏంటంటే స్పెషల్గా అయితే వీడియోస్ చేసాము చూడండి మీరు ఏంటంటే మీకున్నటువంటి డౌట్ అయితే కామెంట్ సెక్షన్లో పెట్టొచ్చు ఎంత పెద్ద డౌట్ అయినా కానీ ఎంత చిన్న డౌట్ అయినా కానీ ఎంత మీకు ఇబ్బంది పడకుండానే కామెంట్ సెక్షన్లో అయితే పెట్టండి మనకి ఏ ఎపిసోడ్లో చెప్పడం లేదంటే స్పెషల్గా వీడియో చేయడం అనేది క్లారిటీగా అయితే మీకు డిసైడ్ చేసి అయితే మీకు అయితే ఫిక్స్ చేసేస్తాం అనమాట అండ్ ఎన్ని ప్రిఫరెన్స్ అండ్ మీకున్నటువంటి డిఫెన్స్ నాలెడ్జ్ ఏదైతే ఉందో దాన్ని ఇంకా ఇంప్రూవ్ చేసుకోవడం కోసం అయితే మన యొక్క వెబ్సైట్ అయినటువంటిది www.ufjus.com అనే వెబ్సైట్ అయితే డైలీ కూడా ఫాలో అవ్వండి మీ ఫ్రెండ్స్ కూడా షేర్ చేయండి ఎందుకంటే అక్కడ అయితే మనకి ఫ్రీగా అయితే మాక్ టెస్ట్ ఉంటాయి అండ్ డిఫెన్స్ సంబంధించినటువంటి పారామిలిటరీ సంబంధించినటువంటి లేటెస్ట్ నోటిఫికేషన్స్ అయితే అక్కడ ఉంటాయి అండ్ మనకి పిఎఫ్టీ అండ్ మెడికల్ టెస్ట్ సంబంధించినటువంటి టిప్స్ అయితే ఉంటాయి అనమాట ఎప్పటికప్పుడు అయితే మీరు అయితే దాన్ని అయితే చెక్ చేసుకుంటూ ఉండాలి ఎందుకంటే ఏ నోటిఫికేషన్ ఎప్పుడు వస్తుందో తెలియట్లేదు మనకి ఏ మాక్ టెస్ట్ ఎప్పుడు వస్తుందో తెలియట్లేదు ఓకే కాబట్టి అయితే మీరు అయితే ప్రతిది కూడా ఏంటంటే అప్డేట్ లో ఉండైతే మేము ఎంత అప్డేట్ అయితే మీకైతే చెప్తుంటామో మీరు కూడా అంతే అప్డేట్ లో ఉండైతే దాని గురించి అయితే తెలుసుకోవాలి అలా తెలుసుకోవడమే చాలా ఉత్తమమైనది అని తెలుసుకోండి ఓకే థ్యాంక్ యూ ఫ్రెండ్స్ థ్యాంక్ ఫర్ వాచింగ్ ఆల్ ది బెస్ట్ మీరు ఖచ్చితంగా సక్సెస్ కావడానికి మన యొక్క ఛానల్ మీకు ఎప్పటికీ కూడా సపోర్ట్గా ఉంటుంది సో ఆల్ ది బెస్ట్ వన్స్ అగైన్.